สวัสดีค่ะนะคะ ค่อยเป็นค่อยไปนะ ค่อยเป็นค่อยไปจ้ะลูกหลาน แม่ 26 อะไรอะ แล้วยังไม่โต ยังไม่โตเลยปุ๊ เอา นะคะ ดูดิ Bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. มีเหรอ Namo tassa bhagavato arahato sammāsambuddhassa. ขยับมาเลย ขยับมาเลย เออ โอเค สวัสดีค่ะนะคะ ม.3 แล้วนะคะ น้องหมิว ม.3 แล้วก็ยังวีดๆ วาดๆ เหมือนเด็กอยู่นะคะ โอ้ย ไม่รู้จะยังไงนะคะ ได้ คุณแม่ กราบไหว้